漸漸過去，春風又綠大地。日頭暖暖，河水清清，讓夜仔滿天飛。三吂打拚，四天耕耘，體會人生道理。啊，祈求天公慈心保佑，豐收平安順心。欸，學生啊，看覓啊，看一下啦。來看覓，看覓。 你頭家嘛有放上頭哦，敢講伊是林務局个代理？ 毋是啊，是阿嫂。 日本人哦，攏愛面子啦。這擺賣物件，閣驚見笑。你看，遮爾仔熱个天，閣叫咱咧遮擺擔啊。 阮頭家對我袂䆀啦。頭家娘嘛送我一寡kimono，毋過攏予阮阿爸提去燒啊。講這馬日本人戰敗啊，毋通閣穿。 到時陣吼，攏毋知愛變啥物天呢咧。 哎喲，放上頭哪裡哦？恁頭家有事人哦？ 毋是啊。 毋是。這个偌濟？ 150。 150？恁日本頭家吼，專門收咱台灣人的貨啦。這吼，20銀人票啦。 20箍？你去比啥物日本人的師筒啊？ 這四跤查某你，看著無？共我較注意的。 阮阿爸的比你閣較濟，無咧驚啦，提來啊！ 欸，兄弟，買賣正歡喜講話，留一个查某囡仔，創啥？ 無你想啊，管你啥物地帶？這應該你小妹，我愛一个面子，毋驚害。 啥物阿兄小妹哦，我不管啦。20銀通票吼，我就等咧遮啦。買抑是恁兜的代誌。我較早咧火燒島吼，凊彩睏，凊彩食，日本人都毋敢共我收半仙爾。行。欸，轉來！ 啥物代誌？ 你若閣亂，我欲叫巡查哦！ 巡查代誌，早就避開。 欸，我就講， 找死你！行。 欸，我就講，算了，莫啊！ 啊！啊，你毋是火燒倒轉來，哈？剾喙鬚哦，來來，我來剾，我來剾，來來來，按呢剾喲，按呢喲，啊！啊，你是驚啥啦？啊，毋真歹。 喊啊，雞籠，你毋是講你火燒倒轉來？ 毋是啦，較早我去火燒島種个甘蔗啦。 種甘蔗咧？ 你這是按怎？ 啊，就去西部偷工具的時陣，予黃蜂踏著受傷的，啊，了去人家去拘留所，啊，放出來了，四過踅來踅來遮的啦。 踅來遮，莫拍！ 莫閣拍！ 好啦，好啦。咱台吼，啊，彼個大無頭無共樣呢吼，啊。 麼个啦？ 頭擺老日本相打，大家都比聲，彼個大無頭，按呢緊的吼，還呢因為洗無掉啊。𠊎意心腸真高，係無麼人救你啊？ 好得無仰仔，係無阿爸知著，你就該死啊！ 不管仰仔做，就比修理啦。𠊎實在中意大和堂較贏。 鬼火頭，碰碰比，比到哪無人知。 鬼火頭，毋驚薄冰，毋驚雷公，毋會死啦。 包好勢，衫袖放啊下，阿爸就看毋著啊，你正毋會分人修理。 你這。 雞嫲皮。 𠊎想轉大和堂咧，聽阿姊講，𠊎姆愛尋對象咧。 文德哥，你中意个人哦？ 莫分人嫌丟丟就好咧。耕種人出身，毋耕田就毋會，正會學打算盤。這一世个錢，你愛計較，看頭家做騙人个事情，𠊎乜看毋慣啊。毋過乜無辦法啦，總恁。 欸，阿爸！ 爸，細頭家，阿爸，等久啊！啊，裡背坐啦，嘿。啊，冬梅啊，啊你有天天紅啉無啦？ 有啊。 啊，裡背坐啊。 免啦，阿爸，阿爸，我們先走啊。 還沒走？ 哈， 係啊，先進去啊。 哦，好， 好。好，開走。 好。 欸，阿爸， 啊？ 從哪个轉來嘛？ 無消息呢。 哈？啊，我佇街口聽人講，講該男人轉一批人，上船啊呢。 真正哦？多謝你呢。 袂啊，遐講。 從前哥去轉來，𠊎摎你講哦，就算𠊎佇大和堂，乜愛講轉來。 𠊎會摎你講啦，細頭家。 該無問題就好了啊。 哦，無啦，佢這擺叫阿尼基啦，後擺叫阿尼基就好了。 是啦，你去吵啥？ 好，𠊎先走哈。好。愛食冰啦。 啊。上頭上。 你鬼火頭啊？無啦，是阮弟兄啊。 啊哪樣？ 透早工錢長袂紮實，拄著噗攏講來亂，佳哉阮弟兄共𠊎鬥相共。 阮弟較若講是頭家仔囝啦，閣咧大稻埕後半晡。你較注意分寸咧啦。 𠊎哪有按怎啊？細漢時陣，阿兄定定帶𠊎去𪜶兜𨑨迌，攏嘛算做伙。 細漢是細漢，你這馬大漢呢，較站站咧啦。 好啦，𠊎來煮飯啊。姊，𠊎正經愛轉大和堂个啊！𠊎這屋下跈毋著手，又跈無無得，還有硬到死。這以後𠊎摎佢尋對象咧。 哦，仰會呢？ 該細妹頭佇街項擺攤呢，分人欺負，𠊎去保護佢正恁。 包都毋會差蠻包个啊。 細妹頭包个啊。 係冬妹啊，佢大了呢。佢也愛尋心臼，仰無想著佢啊？佢生到異靚哦，同佢過身个山頂爺乜共樣。 佢細个時節，好叫好彈，𠊎到這下還記得。哎喲，姊，𢯭手𠊎轉去啦，好無？ 想愛做兜事情分阿爸看無？下半年吼，係暗藥收豬公，該兜佃農又代𠊎欠恁多穀種，𠊎盡驚，唉，阿大哥，你到時候千祈愛摸清楚哈。 好，好。該你阿爸。 俊泰啊，這駁仔你有聽著蘭屋个事情無啊？ 蘭屋个事情？你个意思係？呀，你想愛問文華摎崇新个事情係無？該，這事情哦，𠊎也有想啊。啊蘭伯哦，這擺去西部10多年，正到這位咩？阿爸收留佢，該恁樣就算盡好了。毋過啊，這下係講愛結親啊。 你聽人在亂講，阿蘭係拳頭師出身，佢係摎人仰般，該係為著保護頭家，係𠊎租田分佢。佢盡煞猛，為著𠊎莊頭个事衝上衝下，佢也無惹麼个事啊。 𠊎知啦，阿爸。毋過，係外背有人講啊，講阿爸這擺分人指揮官就係阿蘭伯啦。分人看著佢一路就去阿蘭伯該片哦，毋知講麼个東西呢。 佢毋係該種人啊！你做人無閒，出去啦，出去啦！唉。阿蘭在西部10多年係事實啊，大家就知个。再過講，南洋子弟上船仔轉臺灣了哦。 該係好事啊！ 這駁仔啊，𠊎看文華毋成食毋成睡，輒輒發當哦。 佢兩儕共下，從細尞到大咩？ 從前係轉來，文華也好嫁个哦，你有按算無啊？ 唉，時局恁亂，過一駁仔啦，𠊎正來打算。你這婦人家無恁多嘴，阿蘭厥屋下个事情，死哪都莫講。風吹雨打，生日頭，就賺一身个錢，恁樣有麼个搭到啊？ 你三人在念麼个啊？同伯公講話。 姊，耕田恁苦，毋知阿爸一年仰會過个。你三人在念麼个啊？同伯公講話。 姊，耕田恁苦，毋知阿爸一年仰會過个。 好好做啦，阿爸看著就會歡喜个啊。 恁慶啊！阿爸吂看著，𠊎已經開始變做肥料个啊。 好啦，莫念了啦，謝謝哦。好好做哈，莫偷瀉走哦，定著會分阿爸看著。 知啊。反正佢種種一些人啊。呀，破吧！阿姊，𠊎想愛麻煩你摎𠊎。 你个東西還在裡頭。你做得替你自家想，也做得分𠊎講互相一下，你自家決定。你幾正派啊？崇慶哥應該會轉來啊。無遠，半隻月就到了。 你講好自家好無？ 好啊，就聽你个啊。日本戰敗過後，國民政府接收臺灣，民眾夾道歡迎新政府同新生活。無想著國軍因為長年征戰，物資缺乏，搶奪民眾物資，加上語言文化不同，造成異多衝突。哦，不能吃，不能吃的東西。阿爸，該佢兜到底打贏抑打輸啊？ 你看有在打輸呢。恬恬啦！ 阿爸，歹勢，慢慢慢慢，歹勢。 𠊎同你講啊，這下吼，盡量莫來，實在愛來，愛先問過𠊎，知無？來坐。主啊，你走，主啊，你走，走走行長，盡尾來攬腰。 講你聽个，做得有人來幫起來哈。喲，文德，你還做這啊？ 做田事啊。 做田事？ 你這寶仔，半日就來啊？ 腳頭下背出黃金，啊，肯做就有好个收成，其實做得無錯。 當多啊，挷草啊，巡田水啊，還有。頭家！頭家！ 麼个？ 你看該黃仔！ 喲，仰般樣？就係捉著个嘛？ 哎喲，仰般樣？哎，𠊎摎你老實講，該片黃仔摎𠊎挷淨來，仰般呢？ 有啊，有挷淨啊！ 有挷淨仰般呢咯？ 該麼人知咯？ 哎咧，做下都揣著咧。該係阿大牯摎建業挷起來个片黃仔，仰會在這咯？ 你真叫做人做生意啊？ 歹搞事！這係好不容易挷起來个同一片个黃仔，你還會跌落轉去？𠊎這黃仔，早就無救了！摎你共樣，無救了！無救了！無救了！啊！阿爸！阿爸！仰啊？無命啊！阿舅，講天光堂个事情分𠊎兜聽好無？好啊，好 啊，好啊，你講恁多擺啊，𠊎講啊，食飯正講好無？ 無啊，𠊎也好聽啊，𠊎也好聽。 食飯做麼个？無規矩，坐落來。 你兩儕，煞煞食，食飽睡無？ 𠊎食飽。 啊，食飽了，你來。該鄰舍借來个秧仔，都分人打傷忒了。大禾埕轉來个人還慶呢，哼！摎佢講親，上家下屋，一聽著佢个名，就像聽著鬼一樣。唉，還慶呢！慶到搣到去坐監，無較無慘。 你無歡喜，就去大禾埕。 耕種人个子弟，這个米係𠊎辛辛苦苦種出來个，你愛哪出產去？飯摎𠊎扒淨來！𠊎係無坐監，你就毋肯轉來啊？鬧熱，𫣆屋下嘛盡鬧熱，有阿啄仔，還有人哦，搣到血流血出。你个麼个事業，討餔娘，哼，敗家子！欸！你們怎麼還沒給錢？你家邊個是偷的哦？ 係無？ 頭家，遐邊個都無垃圾嘛。 啊，好啦，煞煞去，煞煞去啦，我收收的啦。吵死！ 仰仔？ 摎𠊎創點啊？ 啊，你閃開遠兜啊，算係𠊎爸看著會死。細妹頭。 你正經愛轉大禾埕哦？ 無哪愛去，總愛去个啊。 做麼个？ 屋下禾仔分𠊎搣到死淨淨，阿爸當譴。 該等𠊎摎小姐屋下个東西賣忒了，就去若屋下𢯭手。 毋使啦，無救了。係啊，這間屋當亂，無事情就莫來。係講有事情，就尋田叔公仔。 鬼風天碰碰鼻，鼻到哪無人知。 欸，𠊎照顧佢哦。 毋使謝啊，交分𠊎啦。行啦，行啦，行啦。 阿姊，你仰會來囉？你驚阿爸弄？毋會啦，佢定愛來啊。 屋下仰仔？天龍佢兜有講麼个無？ 毋使愁啦，屋下个事情𠊎等會想辦法。你歸大和堂个時節，打電話分𠊎。等阿爸毋譴呢，𠊎正同你講。 阿姊，你看𠊎摎我爸會失禮，喊佢好好照顧身體啊。 好啦好啦，你哦，較會想兜仔啦。歸來个時節，買東西分細和頭哦。來，哈。欸，黃先生你好，借問一下，彼林中清𪜶兜按怎去哈？ 佇遐啊。 哦，位遐去啊？好，感謝啊。你阿生哦， 該个後生仔講，佢名係長青舅个呢。佢講服侍阿蘭伯个生意。 長青哦。 你去問。 上來，起來。𠊎係長青厥爸个頭家，你摎𠊎講，長青到底仰般啊？ 你愛講。 我佮長青是仝一个部隊个。彼一工，美國人來轟炸，四架牽炸彈，我受傷啊！長青為著欲救我，拄好有一粒炸彈，來予阮身軀邊，尾我就昏去啊！等到我醒來个時陣，都揣袂著長青啊！ 仰會尋無呢？你愛講佢係生抑死啊？ 你講啊，佢係生抑死啊？尾我就昏去啊！等到我醒來个時陣，都揣袂著長青啊！ 仰會尋無呢？你愛講佢係生抑死啊？ 你講啊，佢係生抑死啊？你全就無看著佢哦？佢恁大个人，你全就無看著佢哦？你講啊，你講佢係生抑死？你講啊！ 媽，媽，你這个盡多係恁仔咧，無過問咧。 佢恁大个人， 好咧啦，好咧。謝謝，𠊎知啦。你仰做得摎佢相認？哪會都恁亂糟糟个？啊，大哥， 啊？ 同若姆先轉，路項細義啊。 𠊎無愛啦，打早歸隻莊頭就出來𢯭尋，無尋著人，𠊎無愛轉去啦。 該屋下就賰文珠摎兩隻孫仔，該也無閒田項个事，啊，屋下無男仔人做毋得。 呀， 好啦。 叫啥名？ 江建宏。 江建宏。蹛佗？皮箱。 皮箱。佗一年生个？ 大正14年。 大正14年。來。啊，你咧？ 高義傑。 高義傑。你蹛佗？ 無。歹勢，這个人你敢有看過無？哪會無哈？敢無？請問這个人你敢有看過？ 無啊，𠊎無看過啊。 無。請問這个人你敢有看過？以前有看一下啦，真正無哦。這个人你敢有看過？以前有看一下，真正無哦。 文華！ 阿爸。 文華，你兩隻細妹出來創啥？跈𠊎來轉。 阿爸，南陽恁遠，愛問落識宗親个人正算數啊。 文華，但係這下街項恁亂，哪位都兵呢，拿刀擎銃，萬一係出麼个事，仰來結煞？冬妹，若屋下，若爸爸係靠你照顧，啊，莫亂來。來來，來走。冬妹，若爸爸好無？ 這下你無講話，打早就去田項，轉來細夜，食飽又睡，人就三更半夜正轉來。 唉，三更半夜。係啊，你兩儕恁呢透朝前就出門，也無食麼个。𠊎來買。 毋使啊。 唉，文華，你恁呢哦，無辦法。若媽媽愁若事，無價無煞，啊？過恁呢愁落去，較愛食兜啦，啊？你爸講佢無愛食啦。留分文華飯菜，放到屋頭項蹲等。好。 莊寶珍！ 在外面，麼儕恁大嫲牯聲，來無？看下咧。 哦。 爸，爸！哎呀，愛你出面正做得啦。 愛𠊎出面？唉，麼个事情啊？ 呀，文華，你婦人家無出現啊？做麼出現啊？ 好啦。 跈等就出來啦吼。欸，江寶珍啊，江寶珍，來來來來。欸，哇塞！ 阿爸，阿爸，你做麼个啦？ 阿斗， 無事啦，無事啦。 啊， 救佢啦。 好个啦，做得啦，做得啦。 慘啦，若爸愛分人捉去个啦。毋係啦，姨啊，你看，該个阿斗來了。阿斗欸，佢應該來講什麼个啦？哦，仰恁毋驚見笑，凊彩恅人哦。 慢下去啦。嘿，𠊎係做𠊎應該做个事啊，啊，毋使恁下去啦。 I'm very grateful for you and your family, sir. God bless you, sir. 哦，小狗帶佢啦吼。來感謝你兜救佢个啦。啊，文華有在無？共喊佢出來啊！ 𠊎妹吼，有一息仔人毋爽快啦。 仰會呢？ 係阿多仔呢。好，佢像係來尋你个啊。 欸，該乜文華欸，欸，文華，來啊，來啦！ 欸欸欸欸，做毋得啦！做毋得啦！欸，做毋得啦！該係𠊎你吂教你做毋得啦，哦，做毋得啦，做毋得啦，做毋得，做毋得，做毋得。 其實自幼唐山人，很強啊！ 𠊎同你講，𠊎愛食飯咩？你講較強啦！欸，恁多日本人去𠊎屋下食，當然無尋著，還騙過該日本个特工。你講，你有強無？強嘛！啊，講正經个哦，係有麼个事情就來尋𠊎啦。 好啦，來，來， 係啊。 阿爸，該𠊎能做得拜託你一件事情無？ 麼个事情啊？ 其實哦，𫣆莊頭阿蘭爸个倈仔長青去南洋，到今無轉，都毋知係生抑死。你摎𠊎探下咧好無？ 好咧，該片兵仔還在查等，唐山政府𠊎該片有人，有日本名無？ 我知道馬上。 我知道馬上。好，𠊎摎你問看咧。 好，拜託，拜託，拜託。 拜託。 大佐。お。どうしてここに？ もうすぐ国へ帰る。挨拶に来た。 今どうですか？ ありがたいがな。もうここでは酒は飲めん。 いつ戻りますか？ 明日なんだ。最後に台北を見ておこうと思ってな。もうここには戻れん。ここでは世話になった。それでは。 大佐！ちょっと待ってください。 你咧創啥？ ありがとう。你欲轉去日本嗎？ 你乜認真緊，就會當轉去朝鮮啊？ 我轉去，毋知猶閣有人歡迎我無？ 我轉後山嘛仝款啊。哎，那桌上那個獎狀是怎麼一回事？ 哦，那是日本天皇送的。 他媽的，這種東西叫他趕快給我燒掉，不然惹上麻煩，我可不管了。 是，哎，江伯珍，天皇送个東西哦，該共燒忒啦。 交代好了沒？ 啊，是。 走。 知道麼儕？該救命个啦！長青妹，你都無知道麼儕啊？對，佢係日本人，毋係臺灣人啦。𠊎一聽，還無跟人講，長青無死。 爸爸！爸爸！爸爸！ 你啦！ 做毋得啦！文珠、雲泰，跈你看啊！ 好。好。阿爸，該天后該病好了。 都講遽遽放忒佢。 毋係啦，該屋仔全就死忒了。 全部死忒？哪有可能？ 就死淨了啊！ 啊？ 該𠊎這下，你毋知愛仰結煞正好。 𠊎來別隻庄頭借。 阿爸，無好借个啦，該你上擺摎人借个吂還，哪有好借呢？ 文發無食東西，定想辦法啦。係無啊，忒單乜賣毋好。 這下毋食，就會無好食囉。屋下个存糧就兩隻月定定。唉，愛仰結煞啊？ 仰會恁呢？ 天后該屋仔全就死忒了咧。 屋仔恁呢，妹仔也恁呢，愛仰結煞啦？你講愛仰結煞啦？ 仰結煞？仰結煞？𠊎會知仰結煞呀？天光日，𠊎摎佢解放，去倉庫个，摎佢个穀種討轉來。 阿爸，盡多人去討，全就分人逐到轉來。 逐到轉來？逐到轉來，𠊎嘛去討啊！多謝。 喊運泰摎你共下去愛無？ 唉，毋使啦。 你一儕人去，𠊎愁係講有兩個無人做得𢯭手你啊。 毋使煩囉，𠊎見著該唐山个大人哦，𠊎自家會細義。欸，摎阿大姑同建業講哦，該田項个事愛做等來哦。 𠊎知啦。該阿爸愛去哪啊？ 若爸愛去尋唐山官員，摎穀種討轉來啊。 上擺阿蘭爸毋係去過了哈，仰阿爸還愛去呢？ 無共樣啦，若爸係去討穀種，係無啊，𠊎這季就無秧仔好挖，田會放分荒忒。 真係全就切著了哈。 無救了啊！昨暗晡若姊同講啊，全部就無效了。𠊎公屋啊，耕種恁久了哦，無發生過這種事情啊。 壞勢啦，這幾日在愁從前个事情，無注意著屋下，分人燒了。 故所啊，你愛食飯，耕種个事情啊，若爸會處理啦。 倒數！ 一、二、三、四，一、二、三、四，一、二、三。仰在這啦？都講無事莫來街項。這兵營个兵仔，一隻比一隻老虎，你細妹在這當危險。看你，啊，食毋成食，睡無睡好，轉去歇睏啦。 對𠊎聽佢講愛自家來，𠊎就有食飯啊，這下就有力了。 幹什麼的？ 歹勢，𠊎來尋小狗。 說什麼呀？講國語。 大人啊，該較高个講法。 啊，我聽不懂啦，去找一個會說國語的。老公， 什麼事啊？ 報導官，他不會講國語。 講客係無？ 係啊係啊係啊，啊還好啊，堵著會講客个。歹勢，𠊎有事情愛尋你个小狗。 麼个事情？ 𠊎个各種个事情想摎佢參詳啊。 哦，好，跈𠊎來。 啊，仔細。𠊎田項个禾都死淨淨咧，你係毋還分𠊎，𠊎係無辦法耕田啊！ 沒收就沒收了，我也沒辦法啊。 該係日本先生教𠊎種出來个一等个好米。 還提日本人？ 外國人啊，帶回去派出所。 下次不要再犯了。 大人，你偷人物件，愛來派出所。 啊是關你啥物代誌啊？ 還是你想到派出所喝茶？ 跪下！跪下！跪下！ 該日本政府係恁難挨咧，這下个唐山政府啊，還較絕囉。 呸！不要臉！混蛋！搞人國軍吃大便！ 啊！𠊎做毋得摎文化，我分你斬掉，𠊎救你啦！ 無閒洎杈。